তোর লাগে ফাইজলামি করছি তো ফাইজলামি করেন তুই ফাইজলামি করছিস আবার কত অশুভ রাম ছাগল আমি কি বেদ করছি তুই বেদ করছিস তুই বেদ করছিস আমি চিনি না তোর চিনি আমি পারবি বেদ করছিস অশুভর মতো মাথা তুই অশুভ তাই না তুই আমার গাড়ি দিকা তুই আপনি তোমার মাফ করে দিব টিকিটটা দে থাক আমি আনছি আমরা এই যে আসি দিছে মাশাআল্লাহ ভিড় আলাই দিলে ভালো তো না ভিড় আলাই না ভিড় আলাই না তুই আলাই দে আকির ক্যান্সার হইবে ক্যান্সার হইতে না ব্যঞ্জন খান খাইছিনি কোন সময় তুই খাইছ তিরি আর আমি খাইয়ে তো সেক্সি আনছি আমি তোর দিগাইছি নি তোর দিগাইছি আচ্ছা আমি দিগাই না তো তোর দিগাইছি নি আমি কিছু দিগাইছি তোর আমি দিগাইছি আজলামি করে থাক বাদ থাক আমি দাদা মাফ করে দেন মাফ নাই না মাফ নাই মাফ করে দেন কিরবেন মাফ করতে কিরবে দেখে আমি ওইতাম কিরবো তো আপনি কোন মাফ করতেন না তো মাফ না কিতা না হ্যাঁ জিঙ্গেন আপনার কিছু আইন তো কি করতে হবে না দৌড় দাও আমি যাই যাবেন নি মাফ করে দেন আইগে খা আমি সাগাও না তুই গাইগে খা আর আমি লাগে সাওড়া দে আমি খাই না খা আর আমি সাওড়া দিছি তুই গাইগে খা আর সাগা দিলি কেন খা খাই দিলে গেলে সাগা দেন না তুই গাবি আর দৌড় দিছি না সিগারেট দে সিগারেট দে টিকিট তেলে খাইতে করতে খাইতো না আড়িতে খাইবো সাড়ে আমার লাগে অর্ডার দিয়েছি তুই খাবি না রুলার দন তুই রুলার তো অর্ডার দিয়েছি আর তুই খা না ও দোকানে আমি লাগে তুই সাড়ি তুই দেখ আগে আনা সাড়ি ভাই তুই আমার ভাই তোর বাইক রাখ কর না মনে কোনো কষ্ট তোর লগে রাখ করছি না তোর আমি দিগাইছি না তো তোর আমি দিগাইছি